আবু সালামা আর উম্মে সালামা দুইজনর অলা মায়া মহব্বত আছিল। আবু সালামা রাদিয়াল্লাহু তাআলা আনহু লাগি একদিন উম্মে সালামায় কইলা, "আপনার আমারে যে জানর জান, যে মায়া করইন, আমি অলা জানর টুকরা বুঝি আপনারে যে মায়া, আপনারে না দেখলে অশান্তি সৃষ্টি অয়। তবে দুইজনে একটা চুক্তি করি যাই, যেদিন আমি আগে মারা যাই, তে আপনে কউক্কা, ওয়াদা করউক্কা, আর কুনু বিয়া করিবা না। আর আপনে আগে মারা যাইন, তে আমি ওয়াদা করমু, আমি কেউরর গেছে বিয়া বইতাম নায়, আমি কেউরর গেছে বিয়া বইতাম নায়। আপনে ওয়াদা করউক্কা, আমি আগে মারা গেলে আপনে কুনুখানো শাদি করিবা না।" এলা তো প্রেম অই যায়, ইটা বই হুরু থাকতে প্রেম, প্রেম। ফুড়িগে বিয়া মানে না, কারণ ইটা অউ গুপ্ত তারার অখানো ওয়াদাবদ্ধ অওয়া। এর দায় ইখান প্রকাশও করে না, খালি কয় পড়িত, খালি কয় পড়িত, আইএ, বিএ, এমএ দিয়া, এলা প্রেমে দে। হযরত উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা ফরমায়, আমি যেন আগে মরি যাই, তে আমি ওয়াদা করতাম, আর কুনুখানো আপনে শাদি করতা না, আপনে ওয়াদা করতা। আর আমি যদি আগে মরি যাই, তে আপনে শাদি করতা না, আর আপনে যদি আগে মরইন, আমি ওয়াদা করতাম, আমি শাদি বইতাম নায়। আবু সালামা বড় হুঁশিয়ার মানুষ আছলা। বেটি মানুষ অসহায় অই যিবা, যেদিন আমি আগে মরি যাই। কইলা গো, একদিকে ওয়াদা না, দুইও দিকে না, যে চাই একদিকে। আমি যদি আগে মরি যাই, তুমি বিয়া বই যাইও। বেটি মানুষ আনা জামাইয়া থাকতায় কিলা? আর তুমি যদি আগে মারা যাও, তে আমি বিয়া করতাম না, আঙ্গাজ করি বাকি দিন কাটাইমু, ইখান আমি ওয়াদা করতাম পারমু। আবু সালামা রাদিয়াল্লাহু তাআলা আনহু আরক দিন দরবারে রিসালত থাকি আইলা, আইয়া কইলা গো উম্মে সালামা, আইজ আচানক একটা হাদিস হুনছি, আইজ আচানক একটা হাদিস হুনছি, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছেন, "ما من مسلم يصاب بمصيبة فصبر وقال اللهم أجرني في مصيبتي وأخلف لي خيرا منها إلا أخلف الله له خيرا منها." কুনু মুসলমান মুসিবতো পড়িয়া যদি সবর করে আর দোয়া করে, "আল্লাহ, আমারে মুসিবতর সওয়াব দেও আর ভালা বদলা দেও", অউ দোয়া পড়ে, সবর করে আর অউ দোয়া পড়ে, আল্লায় তারে ভালা বদলা দেইন। নবীজির মহফিল তনে গিয়া ঘরো অখান কইছে, ঘরো উম্মে সালামার গেছে। তো আমরা ওয়াজ হুনলে ওরে ঘরো গিয়া কইতাম, আমরা চানাচুর খাওয়াত লাগিলে আমার হবায় যায় কিবা। ঘরো গিয়া অনেক কইতাম, ঘরো গিয়া। আমরার এমুর শেখ সাব রহমতুল্লাহ আলাইহি মেজর টিল্লাত সালামর ওয়াজ কইলা, কইলা, আইজ হকলে গিয়া সালাম করতায়। নবী করিম, "وتقرأ السلام على من عرفت ومن لم تعرف." নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলেন, যারে চিনো, যারে না চিনো, হকলরে সালাম করিও। চিনো যারে, তারে সালাম করি, অপরিচিত যারে, তারেও সালাম করি। أفشوا السلام، أطعموا الطعام، صلوا الأرحام، صلوا بالليل والناس نيام. তে নিজর বউরে সালাম করিও, বাপরে করিও, ভাইরে করিও, বইনরে করিও, ফুয়ারে করিও, ফুড়িরে করিও। ঘরর দুয়ারো যে লাকড়ি যেটুম নিচে থাকে, ইটুমর নামও তো সালামি না? ই লাকড়ি ইটুমর নাম কিতা? সালামি। হামাইতায় সালাম করিয়া, অটুম পাস দিতায় সালাম করিয়া, অটুম বারইতে অটুম পাস দিতায় সালাম করিয়া, ইটুমর নামও লাকড়ি, ইটুমর নামও সালামি। কইলা, "সালাম করিবা নি?" বলে, "জি অয়।" ইয়া আল্লাহ, তে বেটায় গিয়া বাড়িত ওয়াজ হুনিয়া গিয়া হুরুতার মারে কইছে, "দুয়ার খোয়া গো।" আর কইছে, "আসসালামু আলাইকুম।" বেটি ডরাইয়া পিছর দুয়ার খইয়া পলাশ তুলে দিছে। ওই প্রত্যেক দিন আইয়া আনামাতি হামাই যায় না, ইটা খাইতে কয়, "আসসালামু আলাইকুম।" জামাইয়া আবার বউরে সালাম করে, নিজের হাতে ধরি লইছে আর কোনটা। ও ভাই, পিছর দুয়ারে দিছে, গরম অইয়া গেলায় জানো রে, ও ভাই, তিন ডাকর বাদে জবাব দিবেন, পিছেদি কলার তলে দি। ইবায় কিতা? বুলে, "জিন্নাত ছাড়ছে নি?" বুলে, "জিন্নাত কুনানো লাগলো?" বুলে, "মনে হয় জিলকা তনে আইতে লাগিগেছে গি।" বুলে, "কিলা বুঝ পাইলে?" বুলে, "আইয়ানো সালাম কইলে, জামাইয়ে আবার বউরে সালাম করইন নি।" ইয়া আল্লাহ। বেটায় কইলে, "আইজ আল্লাহর এক আলিমে ওয়াজ করছইন গো, সালাম করতাম করি আত তুলাই লইছইন।" বুলে, "হাছানি, মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ।" বেটি মাশাআল্লাহ কইয়া কইয়া পিছতনে ঘরো আইয়া হামাইলা। আর আরো বেটার বউয়ে ঘরো থাকি হুনছে, বাড়ির থাকি দাড়িত বইয়া ওয়াজ হুনের। আইজ কিতা ওয়াজ করি রে মেসাবে, ওই যে সালামর ওয়াজ করছইন, আত তুলাইছইন, তাই হুনছে বেটি। ই চৌধুরী বেটা দরজাত গিয়া কইন, "দরজা খুলো রে।" বেটিয়ে তালা খুলছইন, আর হে তো সালাম করছে না, আবার বেটিয়ে তাই তালাটা লাগাই দিছে, তানে বারো তুলে। ইগু করে দি দৌড়িছে, পিছে দিয়ে। ই বেটি নিজে আবার তালা দি বাড়ি লাগাই দেয়। "এই কিতা বে, আমি বারে রইলাম, তালা লাগাই দিলে।" বুলে, "তুমারে ঘরো হারানি ঠিক নায়।" বুলে, "কেনে?" বুলে, "ওয়াজো কিতা লাগি গেছলায়? ও আমি ঘরো থাকি হুনলাম, মৌলানা সাবে সালামর কথা কইছইন, রাগ তুলাইলো, আইছো।" আবু সালামায় নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মজলিস থাকি গিয়া হাদিস কইলা, "ما من مسلم يصاب بمصيبة فصبر وقال اللهم أجرني في مصيبتي وأخلف لي خيرا منها إلا أخلف الله له خيرا منها।" উম্মে সালামায় হাদিস কইয়া কই গেছে। উস্তাদ কে? ই হাদিসো তান উস্তাদ কে? জামাই, জামাই, স্বামী উস্তাদ। স্বামীয়ে হুনিয়া গিয়া কইছে। যে সময় আবু সালামা মারা গেলা, অউ হাদিসর উপরে আমল কইলা, কইলা, "এর থাকি বড় মুসিবত কিতা অইতো পারে? হুরু হুরু হুরুতা লইয়া স্বামী হারা অইগেলাম, বুড়া কি বয়স ইবায়, কেউ তো ই বয়সো বিয়াও করতো না। ইদিকে হুরুতার মা, ইদিকে বয়স্ক অইগেছিগি, ইদিকে হুরুতার মা, ইদিকে বয়স্ক অইগেছিগি। বিয়া করতো, এই যে স্বামী হারা অইলাম, ছোট ছোট হুরুতা লইয়া।" কিন্তু হাদিসর উপরে আমল আর ইয়াকিন বিশ্বাস করিয়া আমল করলা আর দোয়া করলা, "اللهم أجرني في مصيبتي وأخلف لي خيرا منها।" উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা ফরমায়, "ও মা বইন অকল, ইয়াকিন বিশ্বাস করি দোয়া করো গো, ইয়াকিন বিশ্বাস করিয়া দোয়া করো গো, দোয়া করো গো, বেটিন্তর দোয়া কবুল অইবো গো।" উম্মে সালামা রাদিয়াল্লাহু আনহা ফরমাইন, "আমি তো দোয়া করলাম, নবীর কথা তো সত্য, কিন্তু মনে মনে চিন্তা করি, আবু সালামা থাকি বালা জামাই আর কারে পাইমু? ইলা বালা জামাই কে আছে? ইলা বালা জামাই কে আছে?" যে সময় আমার দিন ফুরি গেছে 4 মাস 10 দিন, জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মানুষ পাঠাই দিছইন, "যাও কইও উম্মে সালামা লাগি, আমি তানে শাদি করি লইতাম।" ইয়া আল্লাহ। আবু সালামার সমান নি নবীজি? না, কত বালা। সাইয়্যিদুল মুরসালিন, কুনু তুলনা অয় না, কুনু তুলনা অয় না। আগর জামাইয়ে আর নবীজিয়ে কুনু তুলনা অয় না, কুনু তুলনা অয় না। উম্মে সালামা রাদিয়াল্লাহু আনহা কইলা, "আমার তিনটা উজর, আমার তিনটা উজর। এক উজর অইলো আমার বয়স অইগেছে, আর এক উজর অইলো গিয়া আমার বাইচ্চা, ইতা হুরু হুরু হুরুতা, হায় রে হায়।" অউ জোয়ান জোয়ান বেটিন এক দুই হুরুতা লইয়া স্বামী হারা অওয়ার বাদে আর বিয়া বইন না, হুরুতার কষ্ট অইবো। জোয়ানি জীবন কাটাইল। কইন আমার তিন উজর, এক উজর অইলো আমার বয়স অইগেছে, আরক উজর অইলো গিয়া আমি হুরুতার মা, আমার হুরুতা ছোট ছোট হুরুতা আমার, আরক উজর অইলো নবীজির লগে জামাই বউ অলা কিলা করতাম, আমার অলা শরম করে বা। অউ বেটায় গিয়া অনে কইলা, উম্মে সালামা, "ইয়া রাসূলুল্লাহ, অনে কইন, তান উজর তিনটা।" স্বয়ং রাসূলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তশরিফ আনিছইন। আইয়া কইন, "ও উম্মে সালামা, তুমার যে উজর তিনটা কইছলায়, তুমার যেলা বয়স অইগেছে, আমি কুনু জোয়ান নি, আমিও তো বয়স অলা অইগেছিগি। এক উজর শেষ। ও উম্মে সালামা, তুমার হুরুতা যেতা, ইতা আমার হুরুতা, ইতা আমার হুরুতা বানাই লইলাম, দ্বিতীয় উজরও শেষ।" কইলা, "আরক উজর যে তুমার কইছো শরম, আমার বরকতে তুমার শরমরে আল্লাহ তাআলায় দূর করি দিলাইবা, শরম থাকতো নায়।" উম্মে সালামারে হুজুরে শাদি করি দিলা, উম্মুল মুমিনিন বনি গেলা। উম্মুল মুমিনিন উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা, অউ বেটির, অউ বেটির, ইয়া আল্লাহ। আইজ আপনারা হজো গেলে, মদিনা মুনাওয়ারাত গেলে, জান্নাতুল বকিত, নয় বিবি অকলর কবর এখানো, নয় বিবি অকলর, আয়েশা, হাফসা, উম্মে সালামা, সাউদা বিনতে জামআ, জয়নব বিনতে জহশ, উম্মে হাবিবা, নয় বিবি অকলর কবর এখানো, নয় বিবি অকলর। পয়লা গিয়া বৌদর বাদেউ অনো রশি উশি লাগাইলা ছিল, এলা গিরিল লাগাইলিছে। ও এক রাস্তা আছিল, রাস্তার কাছাত হযরত আব্বাস, হযরত ফাতিমা, হযরত হাসান, জাফরে সাদিক, মুহাম্মদে বাকির, জয়নাল আবিদিন, ও আপনার ছয় কবর, আর এক দুই এক বাদে নবীজির বাকি তিন ফুড়ি জয়নব, রুকাইয়া, উম্মে কুলসুম, আর এক 10-12 হাত বাদে নয় বিবি অকলর কবর, আর দুইজন মক্কা শরীফ, সারিফো মাইমুনা রাদিয়াল্লাহু আনহা, আর জান্নাতুল মুআল্লাত খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আর হনো নয় বিবি অকল।